บังเอิญเกินไปบ่ เอฟซีทั้งสองฝั่งโขงฮับทรัพย์กันก้อนโต เพราะสองอ้ายน้องบอกเลขบอกหวย งานนี้ธิดาลาวกับอ้ายมังกรสุดยอดหลาย ทักทายสวัสดีเอฟซีแฟนคลับ มาพบมาพ้อกันตอนเช้าๆ มื้อนี้อากาศโคตรหนาวเลยทุกคนเอ้ย มันคือ 17 องศาเนาะ 17 องศาที่หนาวเยือกเย็น ใส่เสื้อตัวนี้ยังบ่ไหวแล้วทุกคน อีกจักหน่อยหนึ่งน่ะ จบคลิปนี้ก็จะไปเปลี่ยนเสื้อก่อน ตัวนี้มันบาง เพราะมันเย็นซ้ำนะ ตัวนี้เป็นเสื้อกันลม บ่ได้ใส่กันหนาว ก็คิดว่ามันสิบ่หนาวปานนี้ บัดมานั่งเฮ็ดคลิปเฮ็ดข่าวหน่อยหนึ่งแล้วรู้สึกมันหนาวเย็น 17 องศา เรื่องราวมื้อวานนี้ก็เกิดขึ้นหลายเรื่องหลายราว ในช่วงการเดินทาง ท่านผู้ชม เอฟซี แฟนคลับ กับภารกิจเดินทางไกลขึ้นไปบวงสรวงปู่พญานาคอยู่ทางเชียงใหม่ ท่านผู้ชม เป็นการเปิดหูเปิดตาให้กับน้องธิดาลาว คันเพิ่นอยู่ทางฝั่งลาวนี่ก็บ่มีโอกาสได้เดินทางไกลขนาดนั้นดอก สูงสุดก็ฮอดเวียงจันทน์ แต่ว่าในชีวิตของน้องอายุ 11 ปี ฮอดแล้วบ่เวียงจันทน์นั่นเนาะ ท่านผู้ชมเนาะ ตอนน้องยังบ่ทันข้ามมาฝั่งไทยนี่นะเนาะ แล้วบัดนี้ ภารกิจที่ไปเชียงใหม่นี่ ก่อนจะไปเชียงใหม่นี่ เฮาก็จะได้เห็นเนาะ ทั้งพ่อภูแม่เพิ่ง ทั้งธิดาลาวไปเชียร์อ้ายมังกรเนาะ ไปเชียร์อ้ายมังกรแข่งขันกีฬาเนาะ ก่อนจะแข่งขันกีฬา นักแข่งขันกีฬา นักกีฬาทุกคนต้องได้ติดป้ายใส่หน้าอกเนาะ เป็นเลขประจำตัวของตนเอง อ้ายมังกรได้เลข 592 แล้วมื้อที่ไปเชียงใหม่ มื้อที่จะเดินทางกลับ ก็ได้พากันไปเบิ่งน้ำพุฮ้อน น้องธิดาลาวสัมผัสว่าไปได้บ่อน้ำฮ้อน บ่อน้ำพุฮ้อนน่ะ หมายเลข 52 คนก็เลยเอามาซุบซิบเนาะ เอามาซุบซิบโอ้ลมกัน น้องก็ได้ 52 อ้ายได้ 592 มันบังเอิญเกินไปบ่ คือว่ามาตรงกันแท้ ว่าซั้นเด้ มื้อวานนี้ก็หวยลาวออก ดันมาออก 52 เต็มๆ เนาะ 52 นี่ก็คือเลขท้ายสองตัวนะ คันผู้ใดซื้อ 1,000 กีบ จะได้ประมาณ 60 พัน 60 พันกีบนะ ซื้อ 1,000 กีบได้ 60,000 กีบซั้นเนาะ คันเป็นภาษาไทยนะ เอิ้นว่า 60,000 กีบ เอาไปซื้อหยังได้แน่ 60,000 กีบ ก็เอาไปซื้ออาหารได้ประมาณคาบหนึ่งนี่แหละ คันเฮาจะไปกินเฝอ ไปกินก๋วยเตี๋ยวกะ ปัจจุบันนี้ก๋วยเตี๋ยวกะสิประมาณ 40 พันนี่แหละ ต่อถ้วยหนึ่ง 40 พันต่อถ้วยหนึ่ง กินก๋วยเตี๋ยวแล้ว กินเฝอแล้ว ก็สิได้กินน้ำกินในไปนำ ก็สิได้อาหารคาบหนึ่งนี่แหละ แล้วบัดนี้เลขหกโตมันเป็นเลขหยัง เจ้าฮู้บ่ คันเลขหกโตนี่ซื้อ 1,000 กีบมันได้อยู่ 400 ล้านเนี่ย เลขหกโต มันออกเมื่อวานนี่นะ เดี๋ยวสิอ่านให้ฟังเนาะ 650052 52 เต็มๆ ทั้งเลขท้ายสองตัว ป้า มันบังเอิญเกินไปบ่ทุกคน หลายคนก็สงสัย ขนาดพ่อภูก็ยังว่า พ่อภูก็ยังงึด มันออกได้จังไหนวะ หรือว่าพนักงานเนาะ พนักงานอยู่หวยลาว หวยพัฒนาลาวนี่นะ ก็อาจจะเป็นเอฟซีแฟนคลับบ่ หรือว่าชื่อเสียงของน้องธิดาลาวมันโด่งมันดัง จนเฮ็ดให้เอไอเนาะ จนเฮ็ดให้เอไอนั่นน่ะ ไปจับ ไปเห็น ไปกวด เห็นเลขที่น้องธิดาลาวเคลื่อนไหวไปไสมาไสนั่นหรือบ่ เอไอก็เลยจัดการให้ออกเลขน้องธิดาลาว มันสิเป็นแนวนั้นแท้บ่ทุกคน เห็นบ่ พ่อภูศรีวิไลก็บอกว่า บางคนเบิ่งคลิปต้มไข่น้ำพุฮ้อนมื้อนี้ ว่ามังกรเลือกเบอร์ อันห้อยไข่ 52 เลข เลยซื้อเลขลาวว่าซั่นเด้ ใส่กันกับรหัสนักกีฬา ข้อยงึดหมู่เจ้าแล้วล่ะ ขอคารวะในการตีเลขว่าซั่น คนอื่นเขาหาขูดกกไม้เฮ็ดน้ำมนต์ เอฟซีบ้านศรีวิไล นำเบิ่งสามอ้ายน้อง กะได้เลขไปซื้อ ธิดาลาวต้มไข่น้ำพุฮ้อนเบอร์ 52 ทุกคนเอ้ย มันบังเอิญเกินไปบ่ เลขธิดาลาวกับเลขอ้ายมังกรนี่นะ คันตัดเลข 9 ออกก็เป็น 52 มันก็บังเอิญเด้ทุกคน มันบังเอิญอีหลีเฮ้ย บ่คิดบ่ฝันน่ะท่านผู้ชมเอ้ย บ่คิดบ่ฝัน อันนี้แหละจุดเริ่มต้นของหมอลำมันมักเป็นแบบนี้แหละทุกคน จุดเริ่มต้นตอนนั้นน่ะ เอื้อยอุ๋งอิ๋งก็โทรบอกเลขใดออกเลขนั่น ตอนมีกระแสใหม่ๆ น่ะ เอื้อยอ๊ะอายก็เช่นเดียวกัน บอกเลขใดก็ออกเลขนั่น ปัจจุบันนี้คือ FC ทั้งสองฝั่งโขงก็ยิ่งฮักน้องธิดาลาวหลายขึ้นกว่าเก่า และยิ่งฮักเพิ่มขึ้นกว่าเก่า แต่ว่าก็อย่าสู้อันนั้นได๋ บัดสุดหน้าสุดในไปเห็นน้องซี้หลอกซี้เลข น้องจับหลอกจับเลขใดก็ไปซื้อ คันบ่ถืกมาก็สิเอานำพาทัวร์มาลงน้อง ก็สิบ่เป็นได๋ทุกคนเนาะ ทุกคนต้องใช้วิจารณญาณเด้อ เรื่องแบบนี้คันบ่เชื่อก็อย่าลบหลู่ อันนี้มันเป็นเรื่อง อาจจะเป็นเรื่องบังเอิญก็เป็นได้ อาจจะเป็นสิ่งศักดิ์สิทธิ์ดลใจ ตอบบุญแทนคุณ FC แฟนคลับ ที่มาติดตามเนาะ ที่มาติดตาม ที่มาให้กำลังใจ มาซัพพอร์ตน้องธิดาลาวอยู่ทุกมื้อ อาจจะเป็นไปได้ คันถ้าเจ้ามีจิตใจบริสุทธิ์ ที่ฮักน้องธิดาลาวแท้ แบบนี้นะ สิ่งศักดิ์สิทธิ์ที่ปกป้องน้องธิดาลาว ก็อาจจะมอบสิ่งดีๆ คืนไปให้พวกเจ้าก็เป็นไปได้ แต่ก็ขอเตือนเนาะ เรื่องราวเหล่านี้ก็อย่าสู่ลิ้นหลาย อย่าสู่ซื้อหลายก็แล้วกัน ซื้อพอหอมปากหอมคอ ซื้อพอสนุกสนาน อย่าสู่ไปฟาดเนาะ เป็นล้าน เป็นสิบๆ ล้าน บางคนอยู่ทางฝั่งลาวนี่นะ เป็นสิบๆ ล้านต่องวดหนึ่ง แล้วบัดนี้อาทิตย์หนึ่งมันออกสามงวด ป๊าดโถ โถ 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 อาทิตย์หนึ่งก็ 30-40 ล้านแบบนี้ คันมันถืกก็พอไคแหน่ คันว่ามันบ่ถืกไปก็เจ็บโตหั่นติล่ะ อันนี้เรื่องราวมหัศจรรย์ แม้กระทั่งพ่อครูก็งึดก็ง้อนำ FC ฝั่งไทยฝั่งลาว เพราะสมัยก่อนนี่จะซื้อหวยลาวนี่ต้องซื้ออยู่ฝั่งลาวอย่างเดียว เดี๋ยวนี้ก็มีขายอยู่ฝั่งไทยแล้วเด้อ หวยลาวก็ได้มีขายอยู่ฝั่งไทยเรียบร้อยแล้ว แล้วเดี๋ยวนี้หวยไทยก็มีขายอยู่ฝั่งลาวพี้คือกันได๋ เจ๊บ่าวลาวก็งง อันใดแม่นเจ้าแท้ อันใดแม่นเจ้าปลอม จักซื้อหวยไทยแล้วคันถืกเป็นอันน่ะ 6 ล้าน 7 ล้าน จักเจ้าแม่ที่เป็นคนลาวนี่เอาหวยลาว เอาหวยไทยมาขาย เขาสิเอาเงินใสมาให้ลูกค้าเนาะ โถ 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 มันบ่แม่นน้อยๆ นะท่านผู้ชมเว้ย เอ้า อันนี้ก็คือเรื่องราวดีๆ ที่มันเกิดขึ้นมื้อวานนี้ มานำเสนอให้ FC แฟนคลับได้ฟังได้ฮับได้ฮู้กัน เป็นเรื่องบังเอิญ หรือว่ามันมีสิ่งศักดิ์สิทธิ์ปกป้องน้องธิดาลาวกันแท้ จงใช้วิจารณญาณ ไผเบิ่งแล้วมีคำคิดคำเห็นแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป สำคัญก็อย่ากดข้ามโฆษณา เบิ่งให้เจ๊บ่าวลาวจักเล็กจักน้อยแน่ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปต่อไปจะเป็นเรื่องราวอีหยัง ก็ให้ทุกคนตั้งใจเอาไว้ให้ดี สนุกสนานแน่นอนมื้อนี้ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี